떠봐요. 내가 보여요. 친구들 안녕. 공지 공지 친구 공지. 곰지의 딸꾹질이 멈출까요? 딸꾹질은 싫어요. 아, 물을 많이 많이 마시면 딸꾹질이 꿀꺽 넘어가지 않을까? 물? 곰지한테 물 좀 가져다 줄래? 왜 내가 해야 하는데? 알았어 알았어, 갔다 오면 되잖아. 멈췄어? 아니, 아니네. 곰지야, 숨을 꼭 참으면 딸꾹질이 답답해서 도망가지 않을까? 숨을? 그러다 죽으면 어떡해? 잠깐 동안은 괜찮아. 그럼 같이 해줄까? 왜 또 내가 해야 하는 건데? 알았어 알았어, 같이 하면 되잖아. 하나 둘 셋. 안 먹었네. 곰지의 딸꾹질은 좀처럼 멈추지 않네요. 곰지를 깜짝 놀라게 해주면 딸꾹질이 놀라서 달아나지 않을까? 정말 좋은 생각이지. 어떻게 하면 곰지를 깜짝 놀라게 해줄 수 있는데? 그건... 아, 깜깜귀신 흉내내면 곰지가 깜짝 놀라지 않을까? 맞아! 근데 깜깜귀신 흉내 누가 낼 건데? 왜 맨날 나만 시키는 거야? 알았어 알았어, 내가 또 하면 되잖아. 곰지야 곰지야, 큰일 났어. 무슨 일인데? 있잖아. 곰지야 구해줘. 정말 안돼. 친구들이 곰지를 깜짝 놀라게 해서 딸꾹질을 멈추게 하려나 봐요. 깜깜귀신한테서 구해왔어. 잘했어. 이제야 딸꾹질은 딸꾹질 멈췄네. 야, 깜깜귀신이 가져갔나봐. 예! 곰지야, 이제 숨바꼭질 하자. 그래. 이번엔 바나나 사탕의 딸꾹질이 시작됐네요. 우리 친구 곰지가 오늘은 뭘 느꼈을까요? 곰
곰지 오늘은 딸꾹질이 나와서 정말 힘들었는데요. 물도 마시고 숨도 꼭 참아보고 깜짝 놀라고 그러니까 딸꾹질이 뚝 멈췄어요. 정말 신기해요. 외롭다. 바다가 보고 싶다. 아저씨, 바다가 뭐예요? 바다? 응, 본 적 있어요? 물론이지. 아우, 몸이 별로 안 좋네. 내일 얘기하자. 바다가 너무 보고 싶어서 그러나 봐. 뭔지 몰라도 안 됐다. 바다가 먹는 건가? 글쎄요, 바다가 뭘까요? 바다가 좋아요. 백과사전 바다라 바다 바다. 아저씨. 뭐야? 아저씨, 바다는 얼마나 커요? 바다는 말이지, 바다는 이만큼. 아니, 이만큼 정말 크지. 이만큼. 너희들 지금 내가 바다를 모른다고 생각하는 거지? 아니요. 바다가 정말 많이 보고 싶은가 봐. 바다는 무척 크단다. 바다고? 어디 있는 거야, 바다? 아저씨! 아저씨, 그런데 바다는 무슨 색이에요? 바다는 말이지, 바다는 반짝. 바다는 해님처럼 눈부신 색이야. 지금 내가 바다를 모른다고 생각하는 거지, 너희들? 아니요! 아저씨가 이상해. 아저씨! 아저씨, 그런데 바다는 어떤 소리가 나요? 바다 소리? 바람 소리? 아, 바람 소리요! 저런, 아저씨는 바다를 잘 모르시는 것 같아요. 아저씨! 미안해, 내가 잘못했어. 나 바다 가본 적 없어. 미안해. 괜찮아요. 우리가 바다 찾았어요. 바다 이거 맞죠? 이만큼 크고 눈부신 색이고 바람 소리도 나요. 아저씨 중요하고 우리가 찾았어요. 너희들 정말 정말. 이제 아저씨 바다 매일매일 보세요. 그래 그래. 우리 친구 곰지가 오늘은 뭘 느꼈을까요? 곰지는요, 소라껍질이 바다인 줄 알았는데 아니래요. 그런데요, 아저씨가 그러는데요, 예쁜 소라껍질은 바다로부터 온 거라서 바다를 닮았대요. 곰지도 언젠간 바다를 가볼 거예요, 꼭!
생각해봐요. 내 작은 방 안에 곰지곰지 꿈을 꿔봐요. 내 작은 가슴에 우리 친구 곰지와 하나가 되면 넓고 넓은 아